އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންވެސް މަރުޙަބާ ދަންނަވަން. ތެލެސީމިއާ ދުވަހުގެ ޚާއްޞަ ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންވެސް މަރުޙަބާ ދަންނަވަން. އަޅަމެން ކޮންމެ އަހަރެއްގެ މޭ މަހުގެ އަށްވަނަ ދުވަސް ފާހަގަކުރަމުންދަނީ ބައިނަލްއަޤްވާމީ ގޮތުން ފާހަގަކުރާ ދުނިޔޭގެ ތެލެސީމިއާ ދުވަހުގެ ގޮތުގަ. މި ދުވަސް ރާއްޖޭގަވެސް ކުލަގަދަކޮށް ފާހަގަކުރަމުން ދާއިރު ތެލެސީމިއާ ކުދިންނާ ގުޅޭ ގޮތުން ހުރި ކަންބޮޑުވުންތަކާ އަދި ހަމައެކީގަ މި ބައްޔާ ގުޅޭ ގޮތުން ގިނަ ބައެއްގެ ހުރި ކަންބޮޑުވުންތަކާ އަދި ހަމައެކީގަ ހޭލުންތެރިކުރުން އިތުރުކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެންދާ ދުވަހެއް ގޮތުގަ މި ދުވަސް ފާހަގަކުރެވޭ. މިއަހަރު މި ދުވަސް ފާހަގަކުރުމަށްޓަކާ އަޅަމެންގެ ޓީމުން ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން ވަރަށް ޚާއްޞަ މެހްމާނަކާ އަޅަމެން ބައްދަލު ކުރާނަން. އެގޮތުން މި މެހްމާނާގެ ދިރިއުޅުމުގަ ތެލެސީމިއާ އެކީގަ މި ކުރަމުންދާ މި ދަތުރު އަޅަމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ޕްރޮގްރާމްގެ ތެރެއިން ގެނެސްދޭތޯ މަސައްކަތް ކުރާނަން. އާދެ، ތެލެސީމިއާ ދުވަހާ ގުޅިގެން އަޅަމެން މި ގެނެސްދޭ ޕްރޮގްރާމްގަ އަޅަމެން ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ގެނެސްދޭނީ އައިޖީއެމްއެޗްގެ ދަރުމަވަންތަ ހޮސްޕިޓަލްގަ މަސައްކަތް ކުރަމުން އަންނަ ޚާއްޞަ ނަރުހެއްގެ ވާހަކަ. މިގޮތުން ޝަޖަންއާ އަޅަމެން މިހާ ހިސާބުން ބައްދަލުކޮށްލާނަން. އަދި ޝަޖަންއަށް މަސައްކަތުގެ މާހައުލުގަ ދިމާވާ ބައެއް ކަންތައްތަކާ އަދި ހަމައެކީގަ މަސައްކަތް ބެލެންސް ކުރާ ގޮތާ ބެހޭ ގޮތުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ބައިގަ މައުލޫމާތު ގެނެސްދޭނަން. ކިހިނެއް ހާލު؟ އާދެ، މި ތެލެސީމިއާ ދުވަހުގެ ވާހަކަ ދައްކާލަމުން ޝަޖަންއާ މި ވާހަކަ ދައްކާލަނީ. މި އަސްލު ހަގީގަތުގަ ތެލެސީމިއާ ހުންނަ ކުއްޖަކު ކުޑައިރުން ފެށިގެން ހަމަ އެއާ އެކީގަ ދިރިއުޅެނީ. މި ކިހާ ވަރެއްގެ ތަޖްރިބާއެއް އަސްލު ހަގީގަތުގަ މި؟ ފުރަތަމަ ޝަޖަން ހިނގާ ކުޑަކޮށް ކިޔާދޭން. ޝަޖަންއަކީ ކޮން މަސައްކަތެއް ކުރާ ކުއްޖެއް؟ ޝަޖަން މިހާރު 6 އިޔާސް މި ވަނީ ނާސަކަށް އުޅޭތާ. ދެން ކުޑައިރު ވަރަށް ބައިވަރު ޗެލެންޖަސް ދިމާވި މި ކޯސް ފެށުމުގެ. މި ނާސިން ކިޔަވަން ވެގެން އުޅުން އިރުވެސް ވަރަށް ބައިވަރު ޗެލެންޖަސް ކުރިމަތިވި. ކުޑައިރުގަ އޭރުގަ މި ސްކޫލްގަ އުޅުން އިރުގަވެސް ވަރަށް ކިޔާނެ ތި ބަލި ކުއްޖެކޭ، އެއްވެސް ކަމެއް ނުކުރެވޭނޭ ދޯ. ދެން ކުޅިވަރުތަކުން ހުންނާނެ ސެޕަރޭޓް ކޮށްލާފަ. ލައިކް ދެޓް. ދެން އޭރުގަ ވަރަށް ރޯނެ މަންމަ ކައިރިވެސް އައިސް ބުނާނެ މިވެނި ކުއްޖަކު އެހެން ހެދިއޭ، އެވެނި ކުއްޖަކު މިހެން ހެދިއޭ. ދެން އުޅޭނެ ސްކޫލަށްވެސް ނުދާން. ގްރޭޑް 7 ނިމެންދެންވެސް އެހެން އުޅޭނެ ސްކޫލަށް ނުދާން ވެގެން ވެސް ދާނެ ބައެއް ފަހަރު ހަމަ ގިނަ ދުވަސް ދުވަހު ދާނެ އެހެން ވެގެން ދޯ. ދެން އެނީވޭ، މި ހިސާބަށް ދެން ގްރޭޑް 8، 9، 10ގަ އެހާ ބޮޑު ފާހަގައެއް ނުވޭ ދޯ. ދެން އޭރު އެކަ ކުޑަކުދިންތާ އުޅޭނީ ވެސް އެހެންވެ ކަންނޭނގެ. ދެން ނޭނގެ. އެނީވޭ، 8، 9، 10 ކޮމްޕްލީޓް ކޮށްފަ ދެން ޖޮއިން ކުރަނީ މި ނާސަކަށް ދޯ. ދެން އޭރު އެ ކޯސް ޖޮއިން ކުރަން އުޅުން އިރުގަ ވެސް އަހާލި އޭރުގެ ކޯޑިނޭޓަރ ޝަޖަންއަށް ވާނެ ހެއްޔޭ ތިކަން ދޯ؟ ދެން ޝަޖަން ބުނީ ޔެސް، އައި ކެން ޑޫ އޭ ދޯ. ކޮބާހޭ ތަފާތަކީ ދޯ ނުވެވޭން. ދެން އެދުވަހު ސްޓާޓް ކޮށްގެން ދެން ޑިޕްލޮމާ ނިންމައިގެން މިކޮޅަށް ޖޮއިން ކުރީ. ދެން ޖޮބްގަ އުޅެމުން ޑިގްރީ ވެސް ނިންމީތީވެ. ދެން އެންމެ ބޮޑަށް ސަފާ ކޮށްފަ ހުންނާނެ އަސްލު މަންމަޔާ ބައްޕަ. އެއީ ޝަޖަންއަށްޓަކާ މާލެ އައިކީ އެމީހުން އަސްލު އުޅުނީ ރަށުގަ. ދެން ލޭ ނުލިބިގެން އޭބީ ޕޮޒިޓިވް ހުންނަނީ. ވަރަށް އުނދަގޫ، މިހާރުވެސް އުނދަގޫ. ދެން ރަށުގަ އުޅެފަ އެމީހުން އައީ ހަމަ އެއްވެސް ވަރަކަށް އެހިސާބުން ލޭ ނުލިބިގެން އަވަހަށް އަންނަން ޖެހިގެން. ދެން 11 މަންތުން ފަށަން ލޭ އަޅަން ފަށައިފިން. ސޯ، އެއީ ދެން މަންމަމެން އެންމެ ބޮޑަށް ސްޓްރަގަލް ކުރި އަސްލު ޝަޖަންއަށް ވުރެން ބޮޑަށް މިތަނުގަ ތަނެއް ހިފައިގެން. އެމީ ދެމަފިރިން ވެސް ހަމަ ވަޒީފާއަށް ގޮސްގެން ޝަޖަން ހަމަ އޭރު ވަރަށް ކުޑަވާނެ ދޯ. ގޭގަ އެހެން ބަހައްޓާފަ ދާނީ ވެސް ވަޒީފާއަށް. ދެން މަންމަގެ ހިންމަތާ މިންނަތް ކަންނޭނގެ ޝަޖަން މި ހިސާބަށް އާދެވުނީ މިހާ ފުރިހަމަކޮށް. ސޯ، މަންމަޔަށް އެންމެ ބޮޑަށް ބައްޕަޔަށާ ދެމީހުންނަށް އެންމެ ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުންވީކީ އަސްލު ބުނަންޏާ. ދެން މި ހިސާބަށް ވަރަށް ކާމިޔާބު ކަމާއެކީގަ އިރާދަކުރެއްވިޔާ މިއޮތީ އާދެވިފަ. ދިރިއުޅުމުގެ ކާމިޔާބެކީގަ ހަމަ ގައިމުވެސް މި އައިޖީއެމްއެޗް ނުވަތަ ހޮސްޕިޓަލެއްގެ މަސައްކަތް ކުރުމަކީ ވެސް ކުޑަ ކަމެއް ނޫން. ހަމަ ނަރުހަކަށް އުޅުން ރާއްޖޭގެ ބަލާއިރުވެސް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ނަރުހުންނަކީ އެންމެ ބުރަ އެއް މަސައްކަތް ކުރާ ފަރާތްކަން ހަމަ މުޖްތަމަޢުވެސް އެކަން ގަބޫލު ކުރޭ. އެހެންކަމަށް ވުމާއެކީގަ މިހާ ބުރަ ދާއިރާއަކަށް ނުކުންނަން ޝަޖަން ކިހިނެއް ވިސްނާލީ؟ އަސްލު، ޓު ބީ އޮނެސްޓް، އެންމެ ފުރަތަމަ ބޭނުމީ ޑޮކްޓަރަކަށް ވާން. ދެން އެކަމަކު އޭތި ދެން ބޭރަށް ގޮސް އެހެން އުޅެން ޖެހޭނެތީއާ އެއްކޮށް މަންމަ ދޫކޮށްލާފަ އެހެން ދާން ޖެހޭތީ. ދެން އައި ޑިސައިޑެޑް މިކޮޅަށް ނާސިން ހަދައިތީ އަސްލު ނާސިންއޭ ދެން ބޭނުމީ ހަދަން ދޯ. އެގޮތަށް އަސްލު ނާސަކަށް ވާ ހިތްވީ އެކަ ނުކުރެވޭނެ އެހެން ބުނެފިއްޔާ ދެން ޝަޖަން ބޭނުން އޭތި ކޮށްފަ ހަމަ ދައްކަން ދޯ. ދެން އެހެންވެގެން އަސްލު ބޮޑަށް ބޭނުމީ ހަމަ ނާސަކަށް ވެގެން I will do this thing. ދެން އެދުވަހު ކޯސް ކޯޑިނޭޓަރ ވެސް އެހެން އަހާލީމަ ދެން ޝަނީ ހިތަށް އެރި ކޮށްފައި މިފަހަރު ހުއްޓާލާނީ. ސޯ، އެހެންވެ، އަސްލު އެގޮތަށް އަސްލު ފުރަތަމަ އެހާ ބޮޑަށް އިންޓްރެސްޓެއް ނެތް ނަރސިންއަކަށެއް. ދެން މަންމަ ވެސް ބުނީމަޔާ އެކީގަ ނަރސިންއަށް ޖޮއިން ކުރީ މިކޮޅަށް ވެސް ކިޔެވޭނެތީއާ އެއްކޮށް. އެހެންވެގެން އަސްލު ޖޮއިން ކުރީކީ. ދެން މިހާރު ގާތްގަނޑަކަށް 6 އިޔާސް ވީދޯ މި ދާއިރާގަ. ކިހިނެއް މި 6 އަހަރު ތަޖުރިބާ ސިފަ ކުރާނެ؟ އުފާވޭ އަސްލު ޕޭޝަންޓް ސައިޑްގަ ވޯކް ކުރަން ވީމަ. އެންޑް ޝެން ވެސް ހަމަ މި ޕޭޝަންޓެއް ރައިޓް. ކަށި ޖެހުމާ ހުރިހާ ކަމެއް އަނެއް ދެން ނޭނގެ ބުނާކަށް އުފާވޭ އަމިއްލަ މީހާ އެހެން މީހަކަށް އަނެއް ކެއާ ދެވޭތީވެ. އެ އުފާ އިނދޭ ދެން އަބަދުވެސް އެހެން މީހުނަށް ބޭނުން ޖެހޭ އިރުގަ ޝެންގެ ބޭނުން ހިފޭތީ. ދެން މީހަކު ކޮމްޕްލިމެންޓެއް ދިނަސް ވެސް ދެން ވަރަށް އުފާވޭ އެހެން. އެ ހިތްހަމަޖެހުން އިނދޭ. ދެން އަނެއް މިހާރު ޝަޖަން މަސައްކަތް ކުރަނީ މި ދާއިރާގަ، ސިއްހަތާ ގުޅުން ހުރި ދާއިރާގަ. ތެލެސީމިއާ މި ކުދިންގެ ތެރޭގަ ތިބި ވަރަށް ތަފާތު މަސައްކަތް ކުރާ ކުދިން ވެސް. ޑޮކްޓަރސް ވެސް އެބައުޅޭ ޝެންއަށް އެނގިގެން ޓޫ ކަންނޭނގެ އިނގޭ. ދެން ޝެންއާ ނުލާ ޝެންގެ ފަހަތް ތްރީ ނަރސަސް ވެސް މިހާރު އެބައުޅޭ. ދެން އެއް ކުއްޖަކު އޭޑީކޭގަ، އަނެއް ކުއްޖަކު އައިޖީއެމްއެޗްގަ. އަނެއް ކުއްޖަކު ޝެންގެ މެންޓޯއަކަށް ވެސް އެހަށް ދުވަހު އައިސް ގޮއްސި. ސޯ، އައިމް ވެރީ ހެޕީ އިނގޭ އެކަހަލަ ކުދިން ފެންނާތީވެ. ބުނެ އެގޮތަށް ކިޔަވައިގެން މޮޅުވެގެން ކަހަލަ ކަންތައްތަކެއް އެޗީވްމަންޓްތަކެއް ފެންނާތީ ތެލެސީމިއާ ކުދިންގެ ފަރާތުން. އެ ކުދިން އެ ޕްރޫވް ކޮށްދެނީ that we are not disabled or ނުކުޅެދޭ ކުދިން ދޯ. We are normal. އެހެންވީމަ، މި މަސައްކަތުގެ މާހައުލަށް ދެން ބައެއް ކުދިންގެ މި އެކި ކުދިންނަށް ތަފާތު އެކްސްޕީރިއެންސް ތަޖުރިބާ ކުރެވިފަ ހުންނާނީ. މި މަސައްކަތުގެ މާހައުލު ތެރެއިން ބަލައިގަންނަ ކުދިންނާ ބައެއް ފަހަރު ހަމަ މަސައްކަތުގެ މާހައުލު ތެރޭގަ ވެސް ބާކީ ކުރާތަން ހަމަ ބައެއް ފަރާތްތަކުން އެ ވާހަކަ ދައްކާ ވާހަކަ ހަމަ އަޅުމެންނަށް ވެސް އަޑުއިވިގެންދޭ. ޝަޖަން ކިހިނެއް ސިފަ ކުރާނީ މި މަސައްކަތުގެ މާހައުލު؟ ތިބުނީ ނަރސް. އާދެ. ވަރަށް ބިޒީ ހަމަ ކުރިން ބުނިހެން. ވަރަށް ބިޒީ، ވަރަށް ބައިވަރު މީހުންނާ ފޭސް ކުރަން ޖެހޭ، ވަރަށް ބައިވަރު ކަންތައްތައް ވޭ. It's a very difficult job އަސްލު މީކީ. އަސްލު ބުނަންޏާ އެހާ ހައްޓަށް ލުއި ޖޮބެއް ވެސް ނޫން ދޯ. ދެން އެހެންވީމަ އެ ހުރިހާ ގޮތަކުން ވެސް ތަފާތު އެހެން ޖޮބްސްތަކާ. Doctor and nurses are very different. ސޯ، ޝެންގެ އަނެއް ކޮންޑިޝަންއަށް ބަލަންޏާ ވެސް ވަރަށް ބައިވަރު މައުލޫމާތު ހެލްތްގެ މި ލިބެނީކީ މިހެން އުޅެންޏާ. ސޯ، އެކަމަކު ތެލެސީމިއާގެ ކަންތައްތަކަކީ ރާއްޖޭގަ ވަރަށް ކުޑަކޮށް އެވެއާނަސް އޮންނަ ކަމެއް among these doctors and ދެން އެންމެ ބޮޑު ޗެލެންޖަކީ އަސްލު މި ޕްރެގްނެންޓް ވީމަ އެ އަންނަ ޗެލެންޖެސް. 5 މަންތްސް ވީމަ ލެއެއް ނޭޅޭނެ ތެލެސީމިއާ ސެންޓަރުން. ތެލެސީމިއާ ސެންޓަރުން ނޫން އެހެން ތާކުން ލޭ އަޅަން ޖެހިއްޖެއްޔާ we will very struggle. އެއީ ވާ އެއްޗަކީ އެއިން ކޮންމެ ހޮސްޕިޓަލެއްގަ އިންނަ ޕްރޮޓޮކޯލްއާ އެ ފޮލޯ ކުރާ ޕްރޮޓޮކޯލްއާ ތެލެސީމިއާ protocol is very different. ޝެންމެން ޖެހޭނެ އަނެއް HB 10 9ގަ ބަހައްޓަން. އެކަމަކު އެހެން ހޮސްޕިޓަލްތަކުން އޭތި އެލަވްއެއް ނުކުރޭ. އެމީހުން ބޭނުންވާނީ މިސާލަކަށް 7އަށް ވުރެން ދަށްވެއްޖެޔާ އަޅަން ބޭނުންވާނީ. 8އަށް ވުރެން ދަށްވެއްޖެޔާ. އެކަމު އެއްޗެއް ފޮލޯއެއް ނުކުރެވޭނެ. އަސްލު މިހާރު ކުދިން ސްޓްރަގްލް ކުރަނީ މިކަހަލަ ކަންތައްތަކާ ހެދި. ހަމައެކަނި ތެލެސީމިއާ ސެންޓަރަކަށް ވީ ކާންޓް ޑިޕެންޑް. ޕްރެގްނެންޓް ވެއްޖެޔާ އެހެން ތާކަށް ދާން ޖެހިއްޖެޔާ ވީ ކާންޓް ޑިޕެންޑް. ރަށްރަށުގަ އުޅޭ ކުދިން އެ އަބަދު އަބަދު މިތަނަކަށް ނާދެވޭނެ ލޭ އަޅާށޭ ކިޔާފަކާ އެއްތޯ. އެހެންވީމަ އެ ހުރިހާ ސްޓްރަގްލް އަސްލު އިންނަނީކީ. ދެން ރަށްރަށަށްވެސް އެކަ ޕްރޮޓޮކޯލްސްތައް އަންގައިދިނަސް ބައެއް ފަހަރު ފޮލޯ ނުކުރެވިދޭ. ދެން އަސްލު އެއީ ޝެން އެންމެ ބޮޑު ރިކުއެސްޓަކީ އަސްލު ރަށްރަށުގަ ތިބޭ ކުދިން ވެސް ކޮންމެހެން މާލެ ބަދަލު ނުވިޔަސް ދަތުރުފަތުރު ކުރެވޭނެ ގޮތް ހަދާދިނުން. އަނެއް ބައެއް ކުދިންނަށް ރުފިޔާގެ ދަތިކަން ވެސް ހުންނާނެހެން އަބަދު އަބަދު އެ ހަފްތާއިން ހަފްތާއިން އަޅާ ކުދިން އުޅޭ، ދެ މަހުން އެއްފަހަރު އަޅާ ކުދިން އުޅޭ، މަހަކު އެއްފަހަރު އަޅާ ކުދިން އުޅޭ. އެގޮތަށް ވަރަށް ފްރީކުއެންޓްކޮށް ލޭ އަޅާ ކުދިން އުޅޭ. އެހެންވީމަ އެ ކުދިންނަށް ވެސް ވަރަށް ބޮޑު ހަރަދެއް އެ ރަށްރަށުގަ އުޅޭ. ދެން އެހާ ބޮޑަށް ރަށްރަށުގަ ތިބޭ އަނެއް ސްޓާފުން އެވެއާއެއް ނޫން އަނެއްކާ. އެވެއާ ނުވީމަ އަންނަ މައްސަލަތައް ވެސް ހުރޭ. ދެން މިހާރު އެންމެ ގިނަ މައްސަލަކީ ލޭތައް އުކާލުން. ނޫނީ އިސްރާފް ކޮށްލުން. އަސްލު ޑޯނާއެއް ހޯދަން އުޅޭ ހާލު އެކަމެއްގެ ތެރޭ އުޅުނީމަ ކޮންމެ މީހަކަސް އިނގޭނެ އެކަމެއްގަ ސްޓްރަގްލް ކުރާ ވަރު. ޑޯނާއެއް ހޯދިޔަސް މިސާލަކަށް އެމީހާ ނާދެވިއްޖެޔާ ހަމަ އެ ޕޭޝަންޓަށް ސްޓްރަގްލް ކުރަން ޖެހެނީ. ވަރަށް HB ލޯވެގެން ހޯދާ ކުދިން ވެސް އުޅޭ. އެހެންވީމަ އެގޮތަށް ވަރަށް އުނދަގޫ ކަމެކޭ އެއީ ޑޯނާއެއް ހޯދުން. ހާއްސަކޮށް އުނދަގޫ ގުރޫޕްތައް ވަރަށް އުނދަގޫވާނެ ހޯދަން. އެހެންވީމަ އެކަހަލަ މުހިއްމު ކަންތައްތައް މީހުން އެވެއާކޮށްގެން އެކަހަލަ ކަންތައް ރަނގަޅު ކުރީމަ އެކުދިން ސްޓްރަގްލް ކުރާލެއް މަދުވާނީކީއޭ. އެއީ މި ބުނާ އެއްޗަކީ. ދެން މިތަންތާނގަ ވެސް ޕްރޮޓޮކޯލް ތަފާތޭ ކިޔާފަ އެޗްބީ ނާޅާ ދިނީމަ ދެން ސްޓްރަގުލް ކުރަން ޖެހުނީމަ ވަރަށް އުނދަގޫ. އަދި ޕްރެގްނެންސީގަ ޝެން ވަރަށް ސްޓްރަގުލް ކުރިން. ކޮންމެ ދުވަހު ޖެހޭ ޑޮކްޓަރަކާ އަނެއް ފައިޓް ކުރަން. އެއީ ޝެން ބޭނުންވަނީ 9، 10ގަ ބަހައްޓަން އެޗްބީ އަޅަން. ބިކޮޒް ބޭބީ އޮންނާނެ ދޯ. އެހެންވެގެން. ދެން they don't believe އެއްޗެއް. ދެން ވަރަށް އުނދަގޫ ދޯ. ދެން ހަމަ ކޮންމެ ފަހަރަކު އައިސް ހަމަ އެބަ ޖެހޭ ބަހުސްއަކަށް ދާން. އެބަ ޖެހޭ އަނެއް މި ޒުވާބުގަނޑެއް ހިންގާލަން. އެކަމަ އެއީކީ ނޫންތާ ކަންތައް ކުރަން ޖެހޭނެ ގޮތަކީ. ތެލަސީމިއާ ކުއްޖެއް ވެއްޖެއްޔާ ޑިފަރެންޓް ވާނެ. ނޯމަލް މީހެއްގެ 7އަށް ދިޔަސް ލޭ އުފައްދާ ދެންޏާ އެމީހެއްގެ އެޗްބީ ޕިކް ކުރާނެ. އެކަމަ ތެލަސީމިއާ ކުއްޖެއްގެ އެހެން ލޭ ނޫފައްދާ ދެންޏާމު، ހައްތަހާ ޑްރޮޕް ވަންޏާމު، އެ ކުއްޖަކަށް މަޑެއް ނުކުރެވޭނެ 7 ވަންދެން ދޯ. އެހެންވީމަ އެކަހަލަ ކަންތައްތަކަށް ކޮންމެ ހޮސްޕިޓަލަކުން ވެސް ވިސްނާލަން ޖެހޭނެ. ތެލަސީމިއާ ކުއްޖަކާ އެހެން މީހަކާ އެއްވަރު ނުކުރަން. އެކަހަލަ ގޮތްތަކެއް އެންމެން ވެސް ބޭނުން ކުރީމަ އަސްލު ދެން އެ ސްޓްރަގުލް ކުރާ ކުދިންނަށް ލުޔެއް ލިބޭނެ ކިޔޭ. ދެން ޝަޖަން ވެސް ތިހިރީ މަސައްކަތުގެ މާހައުލަށް ނިކުމެ ގައުމަށް ޚިދުމަތް ކުރުމަށް ނުކުމެފަ. މި ތެލަސީމިއާ ކުދިންނަށް ބަލާއިރު، ދަފްތަރަށް ބަލާއިރު، އަހަރުން އަހަރަށް ހަމަ ކުދިންގެ އަދަދު އިތުރުވަމުންދާ މަންޒަރު އެބަ ފެނިގެންދޭ. އެހެންވީމަ މި މަސައްކަތަށް ނުކުންނަ ފޯސް ތެރޭގަ ވެސް މި ތެލަސީމިއާ ކުދިން އިތުރުވަމުން ދާނީ ކުރިން އޮތް ތަނުގަ. އެހެންކަމުން މާހިގަ މި މިއަދު ތައުލީމީ ހަޔާތް ހޭދަ ކުރަމުންދާ ކުދިންނަށް ކީކޭ ޝަޖަން ބުނެލާނީ އެ ހިސާބު ގިރާކޮށްފަ މިހާރު ކުރިއަށް ގޮސްފަވާ ފަރާތެއްގެ ހައިސިއްޔަތުން ޝަޖަން ދޭނެ މެސެޖަކީ ކޮބާ އަދިވެސް ތައުލީމީ އެ ދާއިރާގަ ތިބި ކުދިންނަށް؟ ޝެން ބުނެލަން ބޭނުންވަނީ ކޮންމެ މީހަކު ކޮންމެ އެއްޗެއް ކިޔަސް އެމީހާގެ އަމިއްލަ ސެލްފް ލޯ ނުކުރާށޭ، މޯޓިވޭޓް ވާށޭ، އަބަދުވެސް އަބަދު ޕޮޒިޓިވް ތިންކިންގެއް ހުންނާށޭ. އެ އޯކޭ، ނެގެޓިވް މީހަކު ކޮންމެ އެއްޗެއް، ކޮންމެ ނެގެޓިވް އެއްޗެއް ބުންޏަސް އަނެއް މީހާ އެ ސެލްފް ޕޮޒިޓިވް ކޮން ބަހައްޓާށޭ، މައިންޑްސެޓް ރަނގަޅު ކުރާށޭ. ސަކްސެސާ ހަމަޔަށް ދެވޭނީ އެމީހާ އަބަދުވެސް އެ ޕޮޒިޓިވް މައިންޑްސެޓެއްގަ ހުރެގެންނޭ. އަނެއް މީހާ ދައްކާ ވާހަކައަށް މާ ބޮޑަށް އެކަންކަމާ ވިސްނަން ހަދައިގެން އަނެއް ކުރިއެރުމެއް ނުލިބޭނެޔޭ ދޯ. އެހެންވީމަ ކޮންމެ މީހަކު ކޮންމެ އެއްޗެއް ކިޔަސް އެ ގޮތުގަ ހުންނާށޭ، އަޒުމުގަ ހުންނާށޭ، އަޒުމެއް ކަނޑައަޅައިގެން ޓާގެޓެއްގަ ހުރެގެން ދެން ކުރިއަށް ދާށޭ. ދެން އަބަދުވެސް ސެލްފް ކެއާ ކުރާށޭ. އެއީ ވަރަށް މުހިއްމު އެއްޗެއް. ޝެން ވެސް އަދިވެސް ހަމަ މި ސްޓްރަގަލް ކުރަނީ ޕްރެގްނެންސީއަށް ފަހު އަޔަން މަތިވެގެން އޭތި ދަށްނުވެގެން. ސޯ އެއީ ސެލްފް، އަސްލު ސެލްފަށް ދޭންޖެހޭ ކެއާ އިޒް ވެރީ އިމްޕޯޓެންޓް. އެއީ ކޮންމެ މީހެއް ވިޔަސް އެއީ ލޭ ނޭޅިޔަސް، ލޭ އެޅިޔަސް ހެލްތް ފުރަމަ ސިއްހަތެއްގަ ހުރެގެން ދެން ފިއުޗާއެއް ބިނާ ކުރެވޭނެ. އެހެންވީމަ އެ ހުރިހާ ކަމަކަށް ވިސްނަންވީ. އެއީ ލޭ އެޅިޔަސް، ލޭ ނޭޅިޔަސް ކޮންމެ މީހެއްގެ ވެސް އިންނަން ޖެހޭނެ ގޮތެއް އެއީކީ. ދެން ޝަޖަންގެ މަސައްކަތުގެ މާހައުލް މި ކުޑަކޮށް ކިޔާދިނީ. ކުރިން ހަމަ ޝަޖަންއާ އެކީގަ ވަފާ އުޅެލާނަން، ޝަޖަން ޖިމަށް ދާ ގަޑީގަޔާ އަދި ހަމަ އެކީގަ ޝަޖަންގެ ލޭ އެޅުމު މި ކަންތައްތައް ކުރިއަށް ދާގޮތް ބަލާލާއިރު ހަމަ މި ކަންތައްތަކާ އެކީގަ އަޅުމެން ހަމަ ޝަޖަންއާ އެކީގަ ކުރިއަށް ދާނަން. ދެން މި އަޅުމެން ތިބޭފުޅުންނާ ހަމަ ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން މިދަނީ ތެލެސީމިއާ ހުންނަ ކުއްޖެއްގެ ދިރިއުޅުމުގެ އެއް ދުވަސް ހަމަ ތިބޭފުޅުންނާ ހަމަ ގެނެސްދެވޭތޯ. މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުމެން މިކަންތައް ކުރުމަށްޓަކާ އަދި ހަމައެކީގަ ޝަޖަންގެ ޖިމަށް ވެސް ގޮސްލާނަން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ތެލެސީމިއާ ދުވަހާ ގުޅިގެން މި ގެންދަނީ ޝަޖަންގެ ވާހަކަ ގެނެސްދެމުން. ތެލެސީމިއާ ހުންނަ ކުއްޖެއްގެ ގޮތުގަ ދިރިއުޅުމުގެ ކަންތައްތައް ބައްޓަން ކުރަމުން މިދާ ގޮތާ ގުޅޭ ގޮތުން މައުލޫމާތު އަޅުމެން ގެނެސްދެމުން މިދަނީ. މިވަގުތު އަޅުމެން މިހިރީ ޝަޖަން މިއަދު ލޭ އަޅަން އައިސް އުޅޭތީ، ޝަޖަންއާ އެކީގަ ލޭ އަޅަން އައިސް. ޝަޖަން ކޮބާ ކިހިނެއް މިއަދު ހާލު، ކިހާއިރެއް ވެއްޖެ މިހާރު މި ގުޅައިގެން އުޅޭތާ؟ އަދި ހަމަ އެހާ އިރެއް ނުވޭ. ކިހާ އިރެއް ގާތްގަނޑަކަށް ކޮންމެ ދުވަހަކު މި ލޭ އަޅަން ހޭދަ ކުރަން ޖެހޭ ޝަޖަން؟ ކުރީގަ ވެއްޖެއްޔާމު ޓޫ ޕެކްސް އަޅަންޏާ 8 އަވަރސް ވޭ. އެއީ 4 އަވަރސުން 4 އަވަރސުން ހުސް ކުރޭ. 3 އަވަރސް އެހެން ނޫނޭ. 8 ޓު 7 އަވަރސް ވޭ. ދެން މިހާރު އެކަމަކު ގައިޑްލައިންގަ އިންނަ ގޮތުން ވެއްޖެއްޔާމު ވަން ޕެކް 1 އަވަރ ތެރޭ ވެސް ހުސް ކުރެވޭ ދޯ. އެހެންވެގެން ރިއެކްޝަނެއް ނާންނަންޏާ 1 އަވަރ ތެރޭ ހުސް ކުރަންޏާމު 3 އަވަރސުން ވެސް ހުސް ކުރެވޭ. ސޯ 4 އަވަރސުން ޓޫ ޕެކް ވެސް ހުސް ކުރެވޭ. ދެން ޝަޖަނަކީ ވަރަށް އެކްޓިވްކޮށް އުޅޭ މިހާރު މި ހަމައެކީގަ މި މަސައްކަތުގެ މާހައުލު ވެސް ފެނިއްޖެ. ދެން އަދި އެކީގަ ހަމަ ޖިމްގަ ވެސް މަސައްކަތް އެބަ ކުރޭ. ކުރާއިރު މި ހަރަކާތްތެރި ވެ އުޅޭ ކުއްޖަކަށް ބަލާއިރު ތެލެސީމިއާ ކުއްޖަކަށް ކިހާ ހަރަކާތްތެރިކަމާއެކީގަ މި އާއްމު އެހެން ކުދިންނެކޭ ތެލެސީމިއާ ކުއްޖެކޭ ވަކި އެހެން ތަފާތެއް އުޅޭތަ؟ ނޫން، އެހެން ތަފާތެއް ނުހުރޭ. ދެން އެކި ކުދިންގެ ހުންނަ ގޮތް އަނެއް ނޭނގެ ދޯ ބުނާކަށެއް. ހަމަގައިމުވެސް ޝެންއަކަށް ފީލެއް ނުވޭ. ދެން އެކަމް ޕްރެގްނެންސީއަށްފަހު އެކަ ލޭ ދަށްވީމަ ކުޑަކޮށް ގައިގަ ރިއްސުން އެކަހަލަ ކަންތައްތައް ހުރޭ. އެހެން ނޫނީ ހަމަ ނޯމަލްކޮށް ބުނަންޏާމު އުޅެވޭ ހަމަ އެއްވެސް ކަމެއް ނެތި. ލޭ ދަށްވީމަ އިނގޭ ދޯ ހަމަ ލޭ ދަށްވެއްޖެކަން. އެހެންވީމަ ޝަޖަން ގަބޫލު ކުރަންތަ ރާއްޖޭގެ އެޑިއުކޭޝަން ސިސްޓަމްގެ ތެރެއިން ނުވަތަ މުޖުތަމަޢު ތެރޭގެ ހޭލުންތެރިކަން މިހިރީ ހުންނަން ވާ ވަރަށޭ؟ އެއީ އަޅުމެންނަށް ފެންނަނީ އާއްމުކޮށް ހަމަ މި 18 އަހަރަށް ދާއިރު ހަމަ ގިނަ ފަހަރަށް ދިރިއުޅުމުގެ ބައިވެރިޔަކު ގިނަ ފަހަރަށް މިހާރު މި ފެންނަނީ ހަމަ ޚިޔާރު ކުރެވިފަ އަޅުމެންނަށް ތިބޭތަން. އެހެންވީމަ އެހެން ނަމަވެސް ދެން މަދު ފަހަރެއްގެ ނޫން ހާލަތަކަށް ދިޔަ ކަމުގައި ވެސް އާއްމު ގޮތެއްގައި އެފަދަ ކަންތައްތަކެއް މުޖުތަމަޢު މި ފެންނަނީ. ފެންނައިރު މި ތި ފާހަގަކުރި ހަމަ ކައިވެންޏާ ހިސާބަށް ދިޔުމުން ދެވިފަ އޮންނައިރު ދެން ޓެސްޓު ކޮށްގެން އެނގުނަސް ވެސް ހަމަ ދުރަށް ދާން ބޭނުން ނުވާ ހާލަތެއް އެބަ ކުރިމަތިވޭ. މި އެފަދަ ހާލަތަކާ ކުރިމަތިވެގެން އެފަދަ ކުއްޖަކު ލިބިގެން މި އާއިލާއިން ކިހާވަރެއްގެ ހަގީގަތުގަ މުޅި އާއިލާއިން ކިހާވަރެއްގެ އަސްލު ތަކުލީފެއް އެ އުފުލަން ޖެހެނީ؟ އެ ކުއްޖާ އެކަންޏެއް ނޫން ކަންނޭނގެ މިކަމުގަ ސަފަރ ކުރަނީ ނުވަތަ އެ ހާސްކަމުގެ ތެރޭގަ އެ ދިރިއުޅުމުގަ އެ ދިމާވާ ދަތިތަކާ ކުރިމަތިލަނީ. އެ ހަމަ އެ އާއިލާ އެބަޖެހޭ އެ ކުއްޖާއަށްޓަކާ މި ލޭ އަޅަން ދާނެ ތަނެއް ހޯދަން، ނޫނީ މާލެ ހިޖުރަ ކުރަން، ނޫނީ އެއްރަށުން އަނެއް ރަށުން ދަތުރު ކުރަން. ދެން ޑޯނާ ހޯދަން އެހާ މަސައްކަތް ކުރަން ޖެހޭ. އަނެއް ގުޅާލާ ކޮންމެ ފަހަރަކީ ދެވޭނެ މީހުންނެއް ނޫން ޑޯނަރުންނަށް. އެހެންވީމަ އެއިން ކޮންމެ ކިހިނެއްތޯ ޑޯނަރުން ހޯދަނީ ވެސް އެވެސް ގިނަ ފަހަރު ނޭނގޭ. ދެން ހަމަ އެއް ރައްޓެއްސެއް އަނެއް ރައްޓެއްސެއް ކައިރިން އަހައިގެން އެގޮތަށް ހޯދާ މީހުން ވެސް ހަމަ އުޅޭ. ދެން އެހެންވީމަ އަސްލު ވަރަށް އުނދަގޫ ކަމެއް އެއީ ޑޯނަރުން ހޯދުމަކީ. އަނެއްކާ ގުޅައިގެން ވާހަކަ ދައްކައިގެން ޑޯނަރަށް ވާނެ ވަގުތަކަށް މިޖެހެނީ ލޭ އަޅަން ވެސް، އެ ޓައިމް ވެސް ދޭން. އެހެންވީމަ އެ ހުރިހާ ކަމަކީ އަސްލު ވަރަށް އުނދަގޫ ކަންތައްތައް. ދެން ކުއްޖާ އިންނަނީކީ އެ ކަށި ޖެހުމާ ހުރިހާ ކަމެއް. ދެން ހެލްތް އިޝޫސްތައް އެ އަންނަ މި ދެން ވަރަށް ބަލަން ޖެހޭ ބެލެނިވެރިޔަކު ކުއްޖާ ބޮޑުކުރާއިރު އަނެއް ހެދިބޮޑުވާ އުމުރުގަ ރަނގަޅަށް ބެލެހެއްޓުން. އެހެންވީމަ އެވެސް ވަރަށް އުނދަގޫ މަރުހަލާއެއް ކަންނޭނގެ އެހާ ރަނގަޅަށް ބަލައިގެން އެހާ ރަނގަޅަށް ގެންގުޅެން އެ ހުރިހާ ކަމެއް. އެހެންވީމަ އަސްލު އެވެއާނެސް ވަރަށް މުހިއްމު. އެކަމު އަސްލު ގިނަ ފަހަރު ޕޭރެންޓްސުންނަށް ސޮސައިޓީއަށް އަސްލު ތެލެސީމިއާގެ އެވެއާނެސް ލިބިފަ ހުރި ވަރު މަދު އަސްލު. އަނެއް އެކަމަށް ހާއްސަ ޑޮކްޓަރުން ވެސް ނުއެއް ތިބޭ. އެހެންވީމަ އަސްލު ބުނެވޭނެ އެހާ އެވެއާއެއް ނޫނޭ، ވަރަށް މުހިއްމޭ އެވެއާ ކުރަން. ތެލެސީމިއާގަ މި ތެލެސީމިއާ ކުއްޖެއްގެ ގޮތުގަ އުޅޭ ކުދިންނާ ޕޭރެންޓުންގެ ހުންނަ އެވެއާނެސް ވެސް ދަށް. އެހެންވީމަ އެއްޗެހި ވެސް އެބަޖެހޭ ރަނގަޅުކުރަން. އޭރަށް އެ ބޭނުންވާ އުމުރުފުރާގަ އެ ދުޅަހެޔޮ ސިއްހަތެއް އަނެއް ބިލްޑް ކުރެވޭނީ އެ ހުރިހާ އެވެއާނެސްއެއް ލިބިގެންނޭ. ދެން ރާއްޖޭގަ މި ލޭ ހޯދުމުގެ ވާހަކަ ދައްކާ، ރާއްޖެ ގުދުރަތީ ގޮތުން މި އޮތް ގޮތަކީ މި ވަރަށް ގިނަ ކަންކަމަށް ރާއްޖޭގަ ހުރަސްތަކެއް ކުރިމަތިވާ ކަމެއް ލޭ ހޯދުމާ މިކަންކަން. އަދި ސިއްހީ ނިޒާމަށް ބަލާއިރު ވަރަށް ބޮޑު ކަމެއް އޭގެން އެބަ ފާހަގަކުރެވޭ. ޝަޖަންއަށް އަމިއްލަ ތަޖުރިބާއަށް ބަލާއިރު، ހަނދާން ހުރޭތަ ވަކި ފަހަރެއް ވަރަށް ލޭ ހޯދަން އުނދަގޫވެގެން ހަމަ ވަރަށް ނާއުއްމީދުވި ފަހަރެއް އެއްވެސް އެކަހަލަ ހަނދާނެއް އެބަހުރިތަ؟ ބަނޑުބޮޑުއިރު. ބަނޑުބޮޑުއިރު އުނދަގޫވޭ އެކަ ވީކްލީ ވީކްލީ އަޅަން ޖެހުނީމަ. ދެން އޭބީއަކީ ވަރަށް އުނދަގޫ ގްރޫޕެއް. އެހެންވީމަ އެކަ އިނދެ އިން އެއްކަލަ ނުލިބިދާނެ ކަމުގެ ބިރު އެ އިންނަނީ ކިޔޭ. އެހާވަރަށް ކިހިނެއްހޭ ޑޯނަރސުން ހޯދާނީ؟ މި މަންތްލީ އަޅާއިރުވެސް މިއުޅެނީ ޑޯނަރސުން އުނދަގުލުން ހޯދަން. އެހެން ހަފްތާކުން ހަފްތާކުން އަޅަންޏާ ކިހިނެއްބާއޭ ހަދާނީ؟ އެ ހުރިހާ ސުވާލުތަކެއް ހިތުގަ އުފެދުނު. ދެން ޕްރެގްނެންސީއަކަށް ދާން ޕްލޭން ކުރިއިރުވެސް އަސްލު ހިތަށް އެރި ވާނެ ބާވައޭ، ޑޯނަރެއް ލިބޭނެ ބާވައޭ، އަނެއްކާ އެހެން އިތުރު އިޝޫތަކެއް އައިސްދާނީއޭ. އެކަހަލަ ބިރުވެރި ކަމެއްގަ ހުރީ ނޯމަލް ޕްރެގްނެންސީއަކަށް ދާނެ ބާވައޭ. އެ ހުރިހާ ސުވާލުތަކެއް އުފެދުނު. ދެން މީހަކާ އިންނަން އުޅުން އިރު ހިތަށް އެރި ޕްރެގްނެންޓް ވާނެ ބާވައޭ. އެކަހަލަ ހުރިހާ ސުވާލެއް އައި. ދެން އެއްކަލަ މި ލޭ އަޅާ ކުއްޖެއްވީމަ ފަހަރެއްގަ އެކަހަލަ ހެލްތް އިޝޫއެއް އައިސްދާނެ އެހެން ވިސްނިފަ. އެގޮތަށް ވެސް ހިތަށް އެރީއެއްދޯ. ދެން އެކަމް އަލްޙަމްދުލިއްލާހް ހުރިހާ ކަމެއް ވެސް ހަމަ ރަނގަޅަށް ދިޔައީ ކިޔޭ. އެކަމަކު ކޮންމެ ކުއްޖަކު އެގޮތަކަށް ނޫން ވިސްނާން ވާނީ ކިޔޭ. އެ ކުއްޖެއްގެ އެ ފުރިހަމަ އުމުރުގަ ރަނގަޅަށް ޓްރީޓްމަންޓް ނަގައިގެން ކުރިއަށް ދާށޭ. އިންޝާﷲ ހަމަ ނޯމަލް ކުއްޖެއްހެން ޕްރެގްނެންޓް ވެގެން ހަމަ މި ނޯމަލް ލައިފެއް ލިބި ނޯމަލް ކުއްޖެއްހެން ހަމަ ދިގު އުމުރެއްގަ އުޅުމުގެ ފުރުސަތު ހަމަ ލިބޭނެޔޭ. ދެން މި އާއްމު ދިރިއުޅުމުގަ އިންސާނުންނަށް ވީތީ އަޅުމެންގެ ހުންނަ ކަމެއް މީ ވަރަށް އަވަހަށް ކަންކަމުގަ ނާއުއްމީދުވެ މާޔޫސްވެ. އާއްމު މީހުންގެ ހާލަތު ހުންނައިރު މިފަދަ ބޮޑު ކަމަކާ އެކީގަ ކުރިއަށް ދާއިރު ހަމަ ނާއުއްމީދުވުމާ މީ ހަމަ ދެން އާއްމު ކަމެއް ކަމަށް ގަބޫލު ކުރެވެނީ ފެންނާނެ ކަމަށް. އެހެން ކަމަށް ވުމާއެކީގަ މި ކައިވެންޏާ ދޭތެރޭގަ މުޖްތަމަޢު ނުވަތަ ތެލެސީމިއާ ހުންނަ ކުދިންގެ ވިސްނުން ގެންގުޅެންވާ ގޮތެއް ކަމަށް ނޫނީ އެކަމަށް ދާއިރު ވިސްނުން ހުންނަން ޖެހޭނެ ކަމަށް ޝަޖަންއަށް ގަބޫލު ކުރެވެނީ؟ މިހާރު ޝަޖަން ތި އައިއްސަ ހުރި ހިސާބުން ކިހިނެއް ކަމަށް ގަބޫލު ކުރެވެނީ؟ ފެމިލީ ޕްލޭނިން. ފެމިލީ ސައިޑުން. ދެ ސައިޑުން ވެސް ހަމަ މިހާރު ދެ ކުދިން، ދެ މީހަކު ޒަވާޖީ ހަޔާތެއް ފަށާނެ. ހަމަ އެ ދެ މީހުންގެ ވިސްނުން ކިހިނެއް ހުރެގެންތޯ ކުރިއަށް ދެވޭނީ؟ އެއީ ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް ފެނޭ ތެލެސީމިއާ ކުދިންގެ ތެރޭގަ ތިބޭ ވަރަށް އެއްކަލަ ދެން ތިމަންނަޔާ ކާކުބާއޭ އިންނާނީ ކިހިނެއް؟ އެކަހަލަ ވެސް ހިޔާލެއް ޝަޖަން އައިތަ ހިތަށް؟ ޔެސް. ވަރަށް އައި. ދެން ހިތަށް ހަމަ އެރި ނުވާނެ ދޯ ޝެންއާ އިންނާނެ މީހެއް. ބިކޮޒް ސޮސައިޓީ ދެކެނީ ވަރަށް ތަފާތުކޮށްނޭ، ބަލި މީހެއް ގޮތުގައި ދެކެނީ. އެހެންވީމަ ހަމަ އިންނަން އުޅޭ ކުއްޖާ ގަބޫލު ނުވެދާނެ، ފެމިލީ ކުއްޖާ ގަބޫލު ވިޔަސް ފެމިލީ ގަބޫލު ނުވެދާނެ ޝެންއާ އިންނަން ދޯ. ދެން އެކަހަލަ ކަންތައް ވެދާނެ، ނީނދެފާނެޔޭ، އިންނާނެ ކުއްޖެއް ނުލިބިދާނެޔޭ. ދެން އެކަހަލަ ބައިވަރު ހިޔާލުތައް އައި. ދެން ކިހިނެއް އަސްލު އެއާ ޑީލް ކުރީ؟ ކިހިނެއް އޭތި ބަދަލުވީ؟ ދެން ޝެން ފިރިމީހާ އެހާ ދުވަހެއް ނުވެ އިނގޭ. ރައްޓެހިވެގެން ނޫޅެން އެހާ ދުވަހަކު. ދެން ހަމަ ބުނިން ފެމިލީގަ ވެސް ޝެންއެކޭ ހަމަ ޝެން ވަރަށް ވާހަކަ ދައްކަން ދޯ. ހަމަ އެ ވާހަކަ ފުރަތަމަ ދެއްކި ދުވަހު ޝެން ބުނި ހުރިހާ އެއްޗެއް. ޝެން ބުނި މިހެން މިހެން މިކަހަލަ މީހެކޭ، އެކަމު ނުވިސްނައްޗޭ ޝެންއާ މެދު އެގޮތަކަށް. ޝެން ހަމަ އުޅެނީ ނޯމަލްކޮށްނޭ އިނގޭ. ޝެންގެ ތަފާތަކީ ލޭއެޅުމެއް ނޫން ހެއްޔޭ. ދެން ހަމަ އެގޮތަށް ވަރަށް ދިގުކޮށް ވާހަކަ ދެއްކިގެން ދިޔައީ. ދެން ފެމިލީ، ފިރިމީހާ ފެމިލީ ވެސް ވަރަށް ރަނގަޅު ބައެއް ދޯ. އެހެންވީމަ ދެން ފިރިމީހާ ވެސް ވަރަށް ރަނގަޅު. ދެން އެހެންވީމަ އަނެއް އެކަމަކާ ވިސްނާކަށް ނުޖެހުނު. ފިރިމީހާގެ ސައިޑުން ވެސް ވަރަށް އެއްބާރުލުން ލިބޭ. އަނެއް ކޮންމެ ކަހަލަ ކުއްޖެއް ވިޔަސް he don't mind. ސޯ އެކަމަކާ ފަހުން ވިސްނާކަށް ނުޖެހުނު. ދެން ޝަޖަން ފާހަގަކޮށްފި ބޭބީއެއް ވެސް އޮންނަ ވާހަކަ. މި ކިހިނެއް ބޭބީ ލިބިގެން މި މިހާ ހިސާބަށް އައިއިރު ކަންތައްތައް ޝަޖަން ސިފަ ކުރާނެ؟ ދެން ބައެއް މީހުން ގަބޫލު ކުރޭ ޝެންއަށް މިސާލަކަށް ލޭ އަޅާ ކުއްޖަކަށް ބޭބީއެއް ލިބިއްޖެ ކުއްޖާ ވާނީ ބަލި ކުއްޖަކަށޭ ދޯ. ޔެސް، ލޭ އަޅާ ކުއްޖަކަށޭ، އޯ ވަރަށް ބަލި ކުއްޖަކަށޭ ދޯ ވާނީކީއޭ. އަސްލު ބުނަންޏާމުން ޝެންގެ ބޭބީ ވިހޭއިރުގަ އެކަ ޝެން ޕްރެގްނެންސީ ތެރޭގަ ހަމަ ކޮވިޑު ދެފަހަރަށް ޖެހުނު. ދެން އޭގެ ސަބަބުން ބޭބީ ވެސް ވަރަށް ނިއުމޯނިއާ ވެގެން ޑެލިވަރީގަ ދިޔައީ ކިއްޔެއްތޯ. ދެން އަނެއްހެން ބޭބީ ހަމަ ވަރަށް ނޯމަލް، މާޝާﷲ، އަލްޙަމްދުލިއްލާ، ވަރަށް ނޯމަލް. ބަލި ކުއްޖެއް ނޫން، އިރާދަކުރެއްވިޔާ ހަމަ އެ ލޭ އަޅާކަށްވެސް ނުޖެހޭ، ހަމަ ނޯމަލް. ދެން ކެރިއާއަކާ މި ލޭ އަޅާ ކުއްޖަކާ ނޯމަލް ކުއްޖެއް އިނދެފިއްޔާ ހަމަ ލިބޭނީ ކެރިއާއެއްދޯ. އެހެންވީމަ އެގޮތަށް ކެރިއާ، ބަޓް ހީ އިޒް ފައިން، އަލްޙަމްދުލިއްލާ. އެގޮތަށް ނުވިސްނާށޭ، ބޭބީ ބަލިވެދާނޭ، އެހެން ވިސްނާކަށް ނުވާނެ ދޯ. ހަމަ ނޯމަލް މީހެއް އެބަ އިންވޯލްވް ވޭ. އެހެންވީމަ ބޭބީ ވެސް ހަމަ އިރާދަކުރެއްވިޔާ ދާނީ ރަނގަޅަށޭ. ދެން އެކަ ކެރިއާއަކަށް ވީމަ ހަމަ ނޯމަލް މިބުނީ ހުރޭތަ ގުދުރަތީ ގޮތުން ކެރިއާ ކުދިން ހަމަ ތެލެސީމިއާ ނޫން. ހަމަ އެ މީހުން ހަމަ އެ ބަލަންޖެހޭ ލޭ ދަށްވުމާ އެއްޗެހި އައިސްއިއްޔާ ބަލަންޖެހޭ ކަންތައްތައް ބެލީމަ ހަމަ އެގޮތަށް ހަމަ ކުރިއަށް ދާން ޖެހޭނީ ކިއްޔެއް. ދެން ޝަޖަން ފާހަގަކޮށްފި ރާއްޖޭގަ ލޭއެޅުމުގެ މި ދިމާވާ ބައެއް މި ހުރަސްތަކުގެ ވާހަކަ ނުވަތަ ހުރި ދަތިތަކުގެ ވާހަކަ، މިސާލަކަށް ލޭ ހޯދުމާ މިކަންތައްތައް. ރާއްޖެ ގުދުރަތީ ގޮތުން މިއޮތް ގޮތަކީ މި ހަމަ ގައިމުވެސް އެއް ކަންތައް މި ލޭ ހޯދުމާ މިކަންތައްތައް ބައްޓަން ނުވަތަ ހިދުމަތް ގާއިމް ކުރުމުން. ރާއްޖޭގެ މި ލޭ އެޅުމާ މިކަންތައްތަކުގެ ތެލެސީމިއާގެ ހިދުމަތް ދިނުމުގަ މި އޮތް ގޮތް ޝަޖަން ކިހިނެއް ސިފަ ކުރާނެ؟ ޝެން އުއްމީދު ކުރަނީ އަދިވެސް ކުރިއަށް އޮތްތާނގަ ކަންތައްތަކެއް ރަނގަޅުވެގެން ދިޔުން. މިސާލަކަށް މި ދަތުރުފަތުރު ރަށްރަށުގަ އުޅޭ ކުދިން ވަރަށް ހާލުގަ އަސްލު އުޅެނީ ކިއްޔޭ. ކުދިން ދާން ޖެހޭނީ ކައިރި ރަށަކަށް ނޫނީ މާލެ އަންނަން. އެގޮތަށް ދަތުރު ކުރަން އަސްލު މަޖުބޫރުވެގެންތަ މި އަންނަން ޖެހެނީ. އެކަހަލަ ކުދިންނަށް އަނެއް ދަތުރު ފަސޭހަ ގޮތަކަށް ކުރެވޭނެ ގޮތް އެއީ އެކަހަލަ ގޮތެއް ވުން ވަރަށް އުއްމީދު ކުރަން. ދެން ޕްލަސް ހޮސްޕިޓަލްތަކުގަ ތިބޭ ނަރުހުންނާ ޑޮކްޓަރުން އެވެއާ ކުރުން. ގިނަ ފަހަރު ނޭނގޭ އަނެއް ކިހާ ހިސާބެއްގަ ހުރެގެންތޯ ލޭ އަޅަން މި ޖެހެނީ ކިއްޔޭ. ދެން ލޭ ނެގުމާ މި ހުރިހާ ކަމެއް، ޑޯނާ ގައިން ނެގުމާ މި ހުރިހާ ކަމެއްގެ މައުލޫމާތު އެމީހުންނަށް ލިބެންޖެހޭ. އެމީހުން ކުރަނީ ރަނގަޅަށްތޯ ނޫންތޯ ބެލި އެކަންތައްތައް ރަނގަޅު ކުރުން އެއީ އުއްމީދަކީ އަސްލު. ދެން މާލެ ތިބޭ ކުދިންނަށް ވެސް ލިބޭ ހިދުމަތްތައް ހަމަ ކުރިއަށްވުރެން ބޮޑަށް ރަނގަޅުވެގެން ދިޔުން. މިސާލަކަށް ބޭސްތައް އަވަހަށް ލިބުން، ޕަމްޕެއް ހަލާކުވެއްޖެއްޔާމު، މި ޕަމްޕަކީ ކޮންމެ ދުވަހުން ކޮންމެ ދުވަހު ޔޫސް ކުރަން ޖެހޭ އެއްޗެއް. އެހެންވީމަ މިހާރު އިންނަނީ އާސަންދާގެ ދަށުން. ސޯ، އެކަހަލަ އެއްޗިހި ދޫކުރާއިރުގަ ވެސް އަޅުގަނޑު އުއްމީދު ކުރަނީ އާސަންދާ ކަހަލަ ތަންތަނުން ވެސް އަޅުގަނޑުމެން ކުދިންނަށް ޕްރަޔޮރިޓައިޒް ކޮށްގެން އެ ހިދުމަތް ރަނގަޅަށް ހަމަ ދުވަހުން ދުވަހަށް ލިބޭނެ ގޮތެއް ހަދައިދިނުން. ވެއިޓް ކުރަން ނުޖެހޭ ކޮންމެ ގޮތެއް ވެސް. ޕަމްޕަކީ ވެސް ޑެއިލީ ބޭނުން ކުރަން ޖެހޭ އެއްޗެއް، ބޭސްތަކަކީ ވެސް ޑެއިލީ ބޭނުން ކުރަން ޖެހޭ އެއްޗެއް. އެންމެ ބޭހެއް ނޫން، ދެ ބޭހެއް ނޫން ކާން ޖެހެނީކީއެއް. ވިޓަމިންސްތަކާ ހުރިހާ އެއްޗެއް ލާ ވަރަށް ބައިވަރު ބޭސް އެއީކީއެއް. އެހެންވީމަ އެ ބޭސްތަކާ އެ ޕަމްޕާ އެ ހުރިހާ އެ ލިބޭނެ ގޮތް ފަސޭހަ ގޮތަކަށް ހަދައިދިނުން އެއީ އުއްމީދަކީ އަސްލު ޝެންގެ. ދެން ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ލޭ އަޅާ ކުދިންނާ އެ ކުދިންގެ ބެލެނިވެރިންނާ އަދި ކަމާބެހޭ ފަރާތްތަކަށް މި ސަރުކާރުގެ ކިބައިން ޝަޖަން ކޮބާ ދޫކޮށްލަން ބޭނުންވާ މެސެޖަކީ؟ ޝެން ބޭނުންވަނީ ބުނެލަން، ތެލެސީމިއާ ކުއްޖެކޭ ކިޔާފަ، އެއްވެސް ވަޒީފާއެއް ދޭ އެއްވެސް ފަރާތެއް އެކުއްޖާ ބާކީ ކޮށް ނުލާށޭ. އަޅުގަނޑު ހަމަ ފޭސް، މިބުނީ އަޅުގަނޑު ފޭސް ނުކުރިޔަސް އެބަހުރި އަޅުގަނޑު ދަންނަ ކުދިންތަކެއް ހަމަ ތީ ލޭއަޅާ ކުއްޖެކޭ ކިޔާފަ ވަޒީފާ ނުދީ. އެހެން ނަހަދާށޭ. އަޅުގަނޑުމެން އުޅެނީ ހަމަ ވަރަށް ނޯމަލް ކޮށްނޭ. ލޭއަޅަން ޖެހުމޭ ތަފާތަކީ. އެކަމަކު އެގޮތަށް ބާކީ ކޮށް ނުލާށޭ. އެގޮތަށް ލޭބަލް ނުކުރާށޭ ނުކުޅެދޭ މީހުންނޭ. އަޅުގަނޑުމެން ބޭނުންވަނީ ހަމަ އެންމެންގެ އެ ދެކޭ ގޮތް ބަދަލު ކުރާށޭ، އެންމެންގެ ސަޕޯޓެއް. ސައިކޮލޮޖިކަލީ ވެސް އަޅުގަނޑުމެން ބަލިވެޔޭ އެކަހަލަ އެއްޗިހި، އެކަހަލަ ބަސްތައް އަޅުގަނޑުމެންނަށް ރައްދުވާތީވެ. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު އެދުމެއް ބާކީ ކޮށް ނުލުން. ދެން އެކަހަލަ ބަސްތައް ބުނެ ބަލިކުއްޖެއް ގޮތުގަ ލޭބަލް ނުކުރުން. ދެން ކުދިންނަށް ބުނެލަން ބޭނުންވަނީ މީހަކު ކޮންމެ އެއްޗެކޭ ކިޔަސް ނުދެކޭށޭ އަމިއްލަ މީހަކީ ބަލިމީހެއް ގޮތުގަ. އަނެއް މީހަށް އިހުސާސް ނުކޮށްދޭށޭ ތިމާއަކީ ބަލިމީހެއް ގޮތުގަ. ތިމާއަކީ ހަމަ ނޯމަލް ކުއްޖެކޭ. އެހެންވީމަ ނޯމަލް ދިރިއުޅުމެއްގަ އަބަދުވެސް އުޅެން މަސައްކަތް ކުރާށޭ. ދެން އެހެން މީހުންނަށް ވެސް ދައްކުވައިދޭށޭ ތިމަންނަ ވާނެކަން، ނުވާނެ ކަމެއް ނޯންނާނެކަން. އެހެންވީމަ އެގޮތަށް ކުރިއަށް ދާށޭ. ޝަޖަން ވަރަށް ހިތްވަރުގަދަ. އަދި ހަމަ ޕީއެސްއެމް ޓީމްގެ ފަރާތުން ހަމަ ތިދިން ވަގުތަށާ އަދި ހަމައެކީގަ ޝަޖަންއަށް އެދެނީ ހަމަ ކުރިއަށް އޮތް ދުވަސްތަކަށް ހަމަ ވަރަށް ފާގަތި ދުވަސްތަކެއް އިނގޭ. އާދެ، ތެލެސީމިއާ ދުވަހާ ގުޅޭގޮތުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ޝަޖަންގެ ވާހަކަ. މިއީ ތެލެސީމިއާ ހުންނަ އެންމެ ކުއްޖެއްގެ ވާހަކަ. މިފަދަ އެތައް ކުދިންނެއް މުޖްތަމަޢުގަ ތިބިއިރު، މި މައްސަލަ ނުވަތަ ތެލެސީމިއާ ހުއްޓުވުމަށްޓަކާ އަޅުމެން މުޖްތަމަޢު ގުޅިގެން މަސައްކަތް ކުރަން ޖެހޭކަން މި ޕްރޮގްރާމްގެ ތެރެއިން ތިބޭފުޅުންނަށް އިހުސާސްވެގެން ދިޔަ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަދި ކަމާބެހޭ ފަރާތްތަކާ އާއިލާތަކުން ވެސް މިކަން ގުޅިގެން ހުއްޓުވުމަށްޓަކާ ކުރެވެން ހުރި ހުރިހާ މަސައްކަތްތަކެއް ދެނެގަނެ، އެކަމާ ގުޅޭގޮތުން މުޖްތަމަޢު އެއްކޮށް ހޭލުންތެރި ކުރުމަށްޓަކާ ވެސް މަސައްކަތްތަކެއް ކުރާނެ ކަމަށް އަޅުމެން އުއްމީދު ކުރަން. މި ޕްރޮގްރާމްގެ ތެރެއިން މުހިންމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމުގެ އުއްމީދުގަ ވަކިވެލާނީ. ހުރިހާ ބޭފުޅުންވެސް ވަރަށް އަމާން ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން. އައްސަލާމު ޢަލައިކުމް.